안녕하십니까, 수캠프입니다. 오늘은 밤늦게 인사드립니다. 오늘은 퇴근박이고요. 시간이 6시 18분입니다 밀양 아리랑 오토 캠핑장으로 갈 거고요. 퇴근박이면서 솔캠이거든요. 제가 오늘 또 아이템 하나를 또 구매를 했거든요. 기존에 마리오 쉘터라고 불멍용 쉘터가 있었습니다. 이번에 불멍용 쉘터를 하나 더 구매를 하게 됐어요. 제가 일전에 한번 써보고 싶다고 생각했던 쉘터가 있는데 가서 한번 보여드릴게요. 이게 하늘이 뚫려 있다 보니까 과연 이게 바람막이 역할을 하면서 안에 온도도 유지시켜 줄 수 있을까? 라는 의문점이 생기시죠? 궁금해 하실 분들을 위해서 날씨가 조금 추워지는 요 시기지만 요 시기에 적절하게 쓸 수 있는 쉘터이기 때문에 평일임에도 불구하고 지금 나가보고 있습니다. 오늘 예약 아마 저기 일야영장 쪽에 저밖에 안 한 것 같거든요. 도착을 한 것 같습니다. 차량 등록을 먼저 해놔서 열립니다. 정보 하나도 없이 그냥 강변 끝자리로 예약만 해가지고 왔거든요. 꽁 쉘터 쳐볼 건데요. 카키색 구매를 했고요. 오늘 구매했습니다. 이제 8군데 팩을 박아야 돼요. 폴대를 한번 세게 어떻게 되는가. 일단 쉘터는 다 쳤습니다. 지퍼 부분 외에는 전체적으로 텐션이 짱짱하게 잘 쳐졌습니다. 이제 여기 안에다가 화목난로 설치해 볼게요. 여기에 간이 테이블 이렇게 밀크박스랑 하나씩 놔뒀고요. M스토브, 제가 만든 M스토브 이렇게 연결해 놨습니다. 연통은 한 4-5개만 연결해 놨고요. 경산에서 장작숲 장작 사용하고 있고요. 일단 화목난로에 불부터 피워 보겠습니다. 척화제에다가 따로 장작에 불을 붙여주도록 하겠습니다. 이 상태로 잠시 기다려 주겠습니다.
불멍 쉘터에 대해서 결론부터 말씀드리면 오늘 같은 날씨는 정말 최적입니다. 그러니까 바람이 조금 덜 불고 이렇게 약간 쌀쌀한 날씨는 괜찮은 것 같아요. 뒤에서 들어오는 바람을 막아주니까 공기가 도는 느낌이 살짝 들긴 합니다. 쉘터의 효과는 있었다 라고 생각이 듭니다. (10시 40분입니다) 10시 40분. 트루콘 틀어놓고 차에서 자보도록 하겠습니다. 7시 2분입니다 강 쪽에 물안개를 한번 보러 가보겠습니다. 여긴 특이하게 사람 다니는 길에 파쇄석을 깔아놔서 밟고 다니까 굉장히 소리가 거슬리네요. 아홉 시가 되니까 귀신같이 다 말랐네요. 제가 오늘 아침은 우유랑 초코. 이제 불멍의 계절인데 혹시 꽁쉘터 궁금하셨던 분들이 있다면 일단 제 영상을 보시고 참고를 하셨으면 좋겠습니다.